ชีวิตคนเฮาบ่ได้เริ่มต้นจากคำว่าอายุเท่าใด แต่เริ่มต้นจากคำว่าคิดได้มื้อใดต่างหาก อายุน้อยก็บ่ได้แปลว่าสิไขว่คว้าหาความสำเร็จบ่ได้ อายุหลายก็บ่ได้การันตีว่าสิประสบความสำเร็จได้คือกัน ชีวิตคนเฮามันก็บ่แตกต่างกันจักคนดอก สิ่งที่มันแตกต่างนั่นก็คือเป้าหมายของชีวิต แล้วก็ความคิดของแต่ละคนต่างหาก อย่าอ้างแต่ว่าบ่มีต้นทุนชีวิตคือเขา แล้วถามว่าเขากินข้าวคือกันกับเฮาบ่ หนึ่งสมองสองมือเขางอไว้ หรือเขาใช้เป็นต้นทุนในการทำมาหากิน คำว่าต้นทุนชีวิตบ่มี เฮาก็ฮู้จักหา โอกาสบ่มาแล่นหาเฮา เฮาก็ต้องแล่นหามัน บ่แม่นมานั่งโทษโชคชะตาชีวิต รอลิขิตจากสวรรค์ คันสิท่าแต่ฟ้าบันดาล คงสิได้ประสบการณ์นั่งขอพรเท่านั้นล่ะ คนที่เกิดมาจนก็บ่ได้แปลว่าสิรวยขึ้นบ่ได้ คนที่เกิดมารวยกว่าไผก็บ่ได้การันตีว่าสิบ่มีมื้อจน เกิดมาเป็นคนจนหรือรวย มันอาจสิแตกต่างกัน แต่ถ้ามีความขยันอดทน ดิ้นรนพยายาม ความสำเร็จย่อมเป็นรางวัลให้เสมอ เพราะคำว่าความพยายามบ่เคยทรยศผู้ใด จำไว้เด้อ ถ้าเฮามีความขยัน ซื่อสัตย์ อดทน พยายาม สี่อย่างนี้สิบ่มีมื้อตกต่ำในชีวิต ฝากไว้ให้คิด